އާދެ، އަޅުމެންނަށް މިހާރު ލައިވް މަންޒަރުތަކުން ފެންނަ ގޮތުގަ މިހާރު މި ޕެޓިޝަން ރައްޔިތުންގެ މަޖިލީހަށް ގެންދިއުމަށްޓަކާ މި ތައްޔާރުވަމުންދާ މަންޒަރު އެބަ ފެނޭ. އެހެންނަމަވެސް، ކޮންމެސް ވަރަކަށް މަގުތައް ބަންދުކޮށްފަ އޮތްތަން ވެސް އަޅުމެންނަށް ވީޑިއޯތަކުން ފެނިގެންދޭ. އަޅުމެން މަސައްކަތް ކުރަމުންދާނީ މި ސަރަހައްދުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުންދާ އަޅުމެންގެ ރިޕޯޓަރ އަސްވާޑް މެދުވެރިކޮށް ގެނެސްދެވޭތޯ. އާދެ، ކޮންމެސް ވަރަކަށް ލައިވް މަންޒަރުތައް އަޅުމެންނަށް މި ލިބުމުގަ ދަތިތަކެއް ހުރި ނަމަވެސް، އަޅުމެން މަސައްކަތް ކުރަމުންދާނީ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި މަންޒަރުތައް ގެނެސްދެވޭތޯ. އާދެ، އަޅުމެންނަށް އެންމެ ފަހުން ދެންމެ ފެނިގެންދިޔަ މަންޒަރުތަކުން އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ފަދައިން މި ރައީސް ނަޝީދުގެ މި ވެރިކަން ބަދަލުވި ގޮތް. ރައީސް ނަޝީދުގެ ވެރިކަން 7 ފެބްރުއަރީގަ ބަދަލުވެގެން ދިޔައީ ބަޣާވާތަކުން ކަމަށް ކަނޑައަޅައިދިނުމަށް އެދި ރައްޔިތުންގެ މަޖިލީހަށް އެމްޑީޕީން ހުށަހަޅަން ނިންމާފައިވާ ޕެޓިޝަން ރައްޔިތުންގެ މަޖިލީހަށް ގެންދިއުމަށްޓަކާ، ވެއްދުމަށްޓަކާ ތައްޔާރުވަމުންދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެންދިޔަ. އެހެންކަމުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާނީ އަޅުމެންނަށް ވީޑިއޯތަކުން ފެނިގެންދިޔަ ގޮތުގަ މަގުތައް ވެސް ބަންދުކޮށްފައި މަންޒަރު ފެނިގެންދިޔަ. އެހެންނަމަވެސް އެ ސަރަހައްދުގަ ހަމަނުޖެހުމެއް ހިނގައިގެން އުޅޭ ކަމުގެ އެއްވެސް މައުލޫމާތު އަޅުމެންނަށް ލިބިފައެއް ނުވޭ. އަޅުމެންނަށް ވަރަށް ސުލްހަވެރިކަމާއެކު މުޒާހަރާ ކުރިއަށް ދާތަން ފެނިގެން ގޮސްފައިވަނީ. މި މުޒާހަރާގަ އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް ރައީސް މުހައްމަދު ނަޝީދު ވެސް ބައިވެރިވެވަޑައިގަންނަވަމުން އެބަދޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ރިޕޯޓަރާ ގުޅުނުހާ އަވަހަކަށް އެ ސަރަހައްދުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ މިދަނީ މަސައްކަތް ކުރަމުން. އަދި ހަމަ އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ދަންނަވާލަން، އެމްޑީޕީގެ މި ހިނގާލުން ކުރިއަށްދާ ބޮޑެތި ދާއިރާތަކުގަ މި ހިނގާލުމާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް އަޅުގަނޑުމެންނާ ހިއްސާ ކުރަމުން ގެންދިއުމަށް. އެގޮތުން rajjetelevision@gmail.comއަށް ތިބޭފުޅުންގެ މި ހިނގާލުމާ ގުޅޭ ފޮޓޯޔާ ވީޑިއޯ ފޮނުވުމުން އަޅުގަނޑުމެން މި ހިނގާލުމާ ގުޅޭ މައުލޫމާތު މި ލައިވް ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަން. އަދި އެމްޑީޕީން ކުރިއަށް މިގެންދާ ހިނގާލުމަކީ ބަޣާވާތް މަ ކުށްވެރިކުރަން މި ނަމުގަ މިއަދު ކުރިއަށް ގެންދާ ހިނގާލުމެއް. އެގޮތުން މިއަދު ހަވީރު 4 ގަޑި ބައި އެހާކަން ހާއިރު އުސްފަސްގަނޑު ސަރަހައްދުން ފެށި މި ހިނގާލުމާ އަދި ހަމަ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ އަތޮޅު ތެރޭގެ ބޮޑެތި ދާއިރާތަކުގެ ހަރުގެތަކުން ވެސް މި ހިނގާލުން ފެށިގެން ކުރިއަށް ދާކަން. އެހެންނަމަވެސް، މިކަމާ ގުޅޭ އަދި ފޮޓޯޔާ ވީޑިއޯތައް އަޅުމެންނަށް ލިބިފަ ނުވާތީ، އެއްވެސް ދާއިރާއަކަށް އަޅުމެންނަށް ގުޅޭ ގޮތް ނުވެގެން މި އުޅެނީ. އެހެންނަމަވެސް، ހަމަ ކުރިއަށް އޮތް ގަޑިތަކުގަ އަޅުމެން މަސައްކަތް ކުރަމުން ދާނީ މި ދާއިރާތަކާ ގުޅައިގެން މިކަމާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. އަދި މި ހިނގާލުމުގަ އެމްޑީޕީގެ ހުރިހާ މެމްބަރުންނާ އަދި ޕާޓީއަށް ތާއީދުކުރާ ފަރާތްތަކުން މި ހަރަކާތުގަ، މި ގައުމީ ހަރަކާތުގަ ބައިވެރިވުމަށް ކުރައްވާ ހުރިހާ މެމްބަރުން ވެގެން އަޅުގަނޑުމެން މި ޕެޓިޝަންގެ މައްސަލަތައް ބަލާނަން. ދެން ތިބޭފުޅުން ތި އެދިވަޑައިގަންނަވާ ކަމަކީ ދިވެހި ތާރީހަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. އެއީ އަޅުގަނޑުމެންގެ ދަރިންނަށް އެނގެންޖެހޭ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ޑިމޮކްރެޓިކް އިންތިހާބަށް ވެގެންދިޔައީ ކިހިނެއްކަމަށް، އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް ފުރޮޅިގެން މިދަނީ ކިހިނެއްކަން ތާރީހަށްޓަކާ އެނގެންޖެހޭނެ. އެހެންވީމަ، ސާފުކޮށް އެއްވެސް ކަހަލަ ނުފޫޒެއް ނެތް ގޮތެއްގަ، ދިވެހި ރާއްޖޭގެ ގާނޫނު އަސާސީއާ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ އިމުގެ ތެރެއިން ބެލެން އެންމެ ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ބަލާނަން. ދެން މަޖިލީހުގެ އެހެނިހެން ކޮމިޓީތަކަށް ވެސް މި މަސައްކަތް މިހާރު ކުރިއަށް ދާތީއާ އެއްކޮށް، އަޅުގަނޑު ހަމަ ރައީސަށް ޔަގީންކަން އަރުވަން ބޭނުންވަނީ އެ ކޮމިޓީގެ މަސައްކަތްތަކާ މި މަސައްކަތަކާ ލިންކް ކުރެވެން އޮތީ ކިހާވަރަކަށްތޯ އަޅުގަނޑު ބަލާ، އެ ކޮމިޓީތަކަށް އިރާދަކުރެއްވިޔާ މި މަސައްކަތް ޑެލިގޭޓް ކުރެވޭތޯ ވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ވަރަށް. އާދެ، ދާދި ދެންމެއަކު ޕެޓިޝަން ކޮމިޓީގެ މުގައްރިރު މުހައްމަދު ނަޝީދު ކާނަލް މިވަނީ އެމްޑީޕީގެ އެންމެ އިސް ލީޑަރ ރައީސް މުހައްމަދު ނަޝީދާ ވާހަކަ ދައްކަވާފަ. އަދި މިކަންތައް ބެލެވެން އެންމެ ފުޅާ ދާއިރާއެއްގަ ބައްލަވާނެ ކަމަށް އަދި މިކަމުގަ ކުރެވެން ހުރިހާ މަސައްކަތެއް ކޮށްދެއްވާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އާދެ، ޕެޓިޝަންތަކާ އެއްކޮށް ކުރިއަށް ވަޑައިގަންނަވަނީ އެމްޑީޕީގެ މެމްބަރުންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަދި މިއަދު ފުލުހުންނާ އާއްމުންނާ، ފުލުހުންނާ އަދި މި ޕެޓިޝަން ގެނެވުނު ފަރާތްތަކާ ކޮންމެސް ވަރަކަށް. އާދެ، ފުލުހުން މިގެންދަނީ މި ތަކެތި ޗެކް ކުރުމުގެ މަސައްކަތް ކުރަމުން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން ރަނގަޅު ވިސްނުމެއް ކުރައްވާ ކަމެއް ކަމަށް އަޅުގަނޑަށް ބެލެވެނީ. ރައްޔިތުންގެ މަޖިލީހަށް ވެއްދޭ ތަކެއްޗަކީ ސަލާމަތީ ގޮތުން ރައްކާތެރި ތަކެތިތޯ ބެއްލެވުން އެއީ ހަމަ ކުރައްވާ އެންމެ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ވެސް ޕާސަނަލީ ގަބޫލު ކުރެވޭ. އެހެން ފުލުހުން މި ގެންދަނީ މި އެއްޗެއް މިހާރު އެބޭފުޅުން ބެއްލެވުންތައް ބައްލަވާ ނިމިއްޖެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންކަމުން މިހާރު އަނެއްކާވެސް ޕެޓިޝަންތަކާ އެއްކޮށް ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާ ކުރިމައްޗަށް ބޭބޭފުޅުންނަށް ވަޑައިގެންދެވިއްޖެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ކޮބާ؟ މި ސިޓީއެއް ވެސް ވަރަށް ބަރު. އަޅުގަނޑުމެން މި އުފުލަން މި އަޅެ އައްސަވާ. ދެން ފާހެއް ދެއްވާނަމަ ކުއްޖެއް ދެއްވާ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާ ޕެޓިޝަންތައް ހަވާލު ކުރުމަށްޓަކާ މިވަގުތު ހަކުރާ ގޯޅީގަ ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާ ގޭޓް ކުރިމަތީގަ ޕެޓިޝަނާ އެއްކޮށް އެމްޑީޕީގެ މެމްބަރުން ތިބިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންނަމަވެސް އެ ހުރިހާ ތަކެއްޗާ އެއްކޮށް މިގޮތަށް ނުވަދެވޭނެ ކަމަށް އަދި ހަމަޖެހިފަ އޮތީ ވަނުމުގެ ފުރުސަތު ނެތްކަމަށް މަޖިލީހުގެ ސެކިއުރިޓީ މި އަންގަމުންދަނީ. އެހެންނަމަވެސް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ވަދެވަޑައިގަންނަވޭނެ ކަމަށް. އެހެންކަމުން މިވަގުތު މި ޕެޓިޝަންގެ މަސައްކަތް ނުވަތަ ޕެޓިޝަން ހަވާލުކުރުމުގެ މަސައްކަތް މިއޮތީ މި ސަރަހައްދުގަ މިވަގުތު މަޑުޖެހިފަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާ ކުރިމަތީގަ ޕެޓިޝަން ހަވާލުކުރުމަށްޓަކާ ދެބޭފުޅުން ދެބޭފުޅުން ގޮތަށް އެތުރިގެން ތިބިއިރު، މި އަލޯރާ ކަންމަތީގަ ވަރަށް ގިނަ އަދަދެއްގެ މެމްބަރުން މަޑުކޮށްލާން ތިބިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ސަރަހައްދުގެ އެތައް ހާސް ރައްޔިތުންނެއް ގޮވާލަމުން މިދަނީ ޕެޓިޝަން ގަބޫލުކުރުމަށާ އަދި ދިވެހިރާއްޖޭގަ އިންތިގާލީ ސަރުކާރެއް ގާއިމްކުރުމަށްޓަކާ. އާދެ، މިވަގުތު ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުކޮށްލަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ޕެޓިޝަން ކޮމިޓީގެ މުގައްރިރު މުހައްމަދު ނަޝީދު ކާނަލް. ކާނަލް، ކޮބާތޯ މި ބޭފުޅުން މި ވަޑައި މި ތިއްބެވީ ކޮން ޕެޓިޝަން ހަވާލުކުރަންތޯ އަދި މިކަމުގެ ވެސް މައުލޫމާތެއް؟ އާދެ، އަޅުގަނޑަށް ރައީސުލްޖުމްހޫރިއްޔާ މުހައްމަދު ނަޝީދާ ބައްދަލުކުރެވި މި ޕެޓިޝަންގެ މައުލޫމާތު އަޅުގަނޑަށް އެމަނިކުފާނު ވަނީ ހިއްސާ ކުރައްވާފަ. ވިދާޅުވީ މި އެމްޑީޕީގެ ފަރާތުން ގާތްގަނޑަކަށް 23އެއްކަން ހާސް މީހުން ސޮއިކުރައްވާ ފޮނުވާފަ ޕެޓިޝަންއެކޭ މި 7 ފެބްރުއަރީ ދުވަހު ކަންތައްތައް ހިނގާދިޔަ ގޮތް ތަހުގީގު ކޮށްދިނުމަށް އެދި. އެހެންވީމަ، މި ޕެޓިޝަން އަޅުގަނޑުމެން މިއަދު ބަލައިގަތީ. ދެން މި ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ ވަރަށް ގިނަ އަދަދެއްގެ ޕެޓިޝަންއެއް މިހިރީ އަޅުގަނޑުމެންނަށް ލިބިފަ. ދެން ޕެޓިޝަން ކޮމިޓީގެ ދެން އަންނަ އެންމެ އަވަސް ބައްދަލުވުމެއްގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ޕެޓިޝަންގެ މަސައްކަތް ކުރިއަށް ގެންގޮސް، ދިވެހިރާއްޖޭގެ ތާރީހަށްޓަކާ، ދިވެހި ދަރިންގެ މުސްތަގްބަލަށްޓަކާ އަދި ގައުމުގެ ހަމަޖެހުމަށްޓަކާ މި މަސައްކަތް ވީހާވެސް އިންސާފުވެރިކަމާއެކު މިކަން ކޮށް ނިންމަދޭނެ. ކިހާ ދުވަހެއް ނަގާނެތޯ ތިބޭފުޅުންނަށް މަސައްކަތް ފެށެން އަދި މި މަސައްކަތް ނިންމާލަން؟ އަޅުގަނޑު ހަމަ ވީހާ އަވަހަކަށް މަސައްކަތް ފަށާނަން. ދެން މި މަޖިލިސް ރިސެސްގެ ވަގުތެއް މި. ދެން އެހެންވީމަ، އަޅުގަނޑު ހަމަ އާދިއްތަ ދުވަހު މަޖިލިސް ހުޅުވުމާ އެއްކޮށް ޕެޓިޝަން ކޮމިޓީގެ ޖަލްސާއަކަށް ކިޔާނަން. ދެން މަސައްކަތް ކުރަން ފެށީމަ އަޅުގަނޑުމެން މީގެ ތެރެއަށް ފުންކޮށް ވަދެވުނީމަ އެނގޭނީ އަޅުގަނޑުމެން ކޮންކޮން ބޭފުޅުންނަކާކޮށްކަން އިންޓަވިއު ކުރަން ޖެހޭނީ. އަދި މި މަސައްކަތް ބެލުމުގަ އަޅުގަނޑުމެން ފުރޮޅަން ޖެހޭ ވަރަށް ގިނަ ގާތައް ހުންނާނެ. އެހެންވެ، މިކަމުގަ އަޅުގަނޑުމެން ހަމަ ނުފުރޮޅާނެ އެންމެ ގާކޮޅެއް ވެސް ނުބާއްވާނަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ މުގައްރިރު ކަމުގަ މި މަސައްކަތް ކުރަމުން ދާ ކަމަށް ވާނަމަ. މިހާރު ރައްޔިތުން މަޖިލީހާ ސަރުކާރާ މި ވެރިކަން ބަދަލުވި ގޮތާ ގުޅޭ ގޮތުން މި ވާހަކަ ދެކެވޭތީ ކޮންމެސް ވަރަކަށް ހިޔާލު ތަފާތުވުންތަކެއް އެބަ ރައްޔިތުން މަޖިލީހަށް ބާރު ނެތްކަމަށް. ދެން އަނެއްކާ އެހެން ކޮމިޓީއަކުން އަނެއްކާވެސް އެ މަސައްކަތް މި ފެށީ. ކިހިނެއްތޯ؟ މި ރައްޔިތުން މަޖިލީހަށް ބާރު އޮންނާނެ އިނގޭތޯ. ވެރިކަން ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިން. އަދި ވެރިކަން ދެމި އޮންނާނީ ރައްޔިތުންގެ ކިބައިގަ. އެ ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް ބުނާ ކަމެއް. އެހެންވީމަ، ރައްޔިތުން ތަމްސީލް ކޮށްދޭ މަންދޫބަކީ ރައްޔިތުންގެ މަޖިލިސް. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ ބުނާ ގޮތުން 199 ވަނަ މާއްދާ އަޅުގަނޑު ހަނދާންވަނީ ކޮންމެ ރައްޔިތަކަށް ވެސް ޕެޓިޝަން ލެވޭނެ. އެހެންވީމަ، ޕެޓިޝަނެއް ލީމަ، ޕެޓިޝަން ކޮމިޓީގެ އިހްތިސޯސްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް މީ ޕެޓިޝަންތައް ބެލުން މީ. އެހެންވީމަ، ކޮންމެ ބޭފުޅަކު، ރާއްޖޭގެ ކޮންމެ ބޭފުޅަކު ޕެޓިޝަނެއް ލެއްވިޔަސް، އަދި ކޮންމެ ޕާޓީއަކުން ލިޔަސް، ހަމަ އިންސާފުވެރިކަމާ، ހަމަހަމަކަމާއެކު އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެ ޕެޓިޝަނެއް ބަލާނަން. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، މި އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ ރައްޔިތުންގެ މަޖިލީހުގެ ޕެޓިޝަން ކޮމިޓީގެ މުގައްރިރު މުހައްމަދު ނަޝީދު ކާނަލް މިވަނީ މި ޕެޓިޝަންގެ މަސައްކަތް އެބޭފުޅުން އާދިއްތަ ދުވަހު މި ފުރަތަމަ ބައްދަލުވުން ބޭއްވި ވީހާވެސް އަވަހަށް މި މަސައްކަތް ނިންމާލުމުގެ މަސައްކަތް ކުރާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ދިވެހިރާއްޖޭގެ ތާރީހަށްޓަކާ މި ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް މިވަނީ ވިދާޅުވެފަ. ރައްޔިތުން މަޖިލީހުގެ މި ޕެޓިޝަންތަކާ ހަވާލުވެވަޑައިގަތީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އާދެ، މި ކޮންމެ މިހާރު އާއްމު މެމްބަރުންނަށް ރައްޔިތުން މަޖިލީހަށް ވަދެވަޑައި ނުގަތުމުން، ފުރުސަތު ލިބިވަޑައި ނުގަތުމުން، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ކޮނޑުފުޅު މަތީގަ ޕެޓިޝަންތައް މި ގެންދެވުނު މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނުނީ. ތަފާތު މަންޒަރެއް ފެނިގެން މި ދިޔައީ. އާދެ، ޕެޓިޝަންތައް ރައްޔިތުން މަޖިލީހު އިދާރާއަށް ވެއްދުމަށްފަހު، ބާކީހުރި ޕެޓިޝަންތަކާ ހަވާލުވެވަޑައިގަތުމަށްޓަކާ އަނެއްކާވެސް ރައްޔިތުން މަޖިލީހުގެ އެހެން މެމްބަރުން ވަޑައިގަންނަވަނީ. އާދެ، ޕެޓިޝަން ކޮމިޓީގެ މުގައްރިރުވެސް މި ޕެޓިޝަންތައް މަޖިލީހަށް ވެއްދުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ. ކުރިން ފާހަގަކޮށްލިހެން ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންގެ ކޮނޑުފުޅު މަތީގަ މި ޕެޓިޝަންތައް ރައްޔިތުންގެ މަޖިލީހަށް ވެއްދުމުގެ މަސައްކަތް މިހާރު މި ކުރިއަށް ދަނީ. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުން ޕެޓިޝަންތައް ހަވާލުކުރުމަށްފަހު އަނެއްކާވެސް މާލޭގެ މަގުތައް މަތީގަ އެމްޑީޕީގެ މުޒާހަރާތައް އިހު ކުރިން މުޒާހަރާތައް ކުރިއަށްދާ ބީދައިން ކުރިއަށް ދާނެ. އެހެންކަމުން މިހާރު މިވަނީ ޕެޓިޝަންތައް ހަވާލު ކުރެވިފަ، އަދި އެ ޕެޓިޝަންތަކުގެ މަސައްކަތް އާދިއްތަ ދުވަހު ފެށޭނެކަން ރައްޔިތުންގެ މަޖިލީހުގެ ނޮޅިވަރަމް ދާއިރާގެ މެމްބަރު އަދި ޕެޓިޝަން ކޮމިޓީގެ މުގައްރިރު ވަނީ ވިދާޅުވެފަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި މިކަމުގަ ނެރެންޖެހޭ ކޮންމެ ނަތީޖާއެއް ނެރުމަށް، ހާމަކުރަންޖެހޭ ކޮންމެ ހަގީގަތެއް ހާމަކުރުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި ދިވެހިރާއްޖޭގެ ގާނޫނީ ވެރިކަން ބަދަލުވެގެން ދިޔަ ގޮތް ބެލުން އެއީ ކޮމިޓީގެ މެންޑޭޓް ތެރޭގަ ހުރަސްއަޅާ ކަމެއް ނޫން ކަމަށް، އަދި އެކަމަށް ރައްޔިތުން އެދޭ ކޮންމެ ހާލަތެއްގަ އެކަން ކުރުމުގެ ފުރިހަމަ ބާރާ އިހްތިޔާރު ރައްޔިތުންގެ މަޖިލީހުގެ ޕެޓިޝަން ކޮމިޓީއަށް ލިބިފަވާކަން އެބޭފުޅުން މި ފާހަގަކުރެއްވި. އާދެ، ޕެޓިޝަން ހަވާލު ކުރުމަށްފަހު އެކަމުގެ ހިތްހަމަޖެހުމާ އެއްކޮށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން މިހާރު އަނެއްކާވެސް އެނބުރި މުޒާހަރާއަށް ބޭނުން. އަދި ތިބޭފުޅުންނާ ހަމަ އަޅުމެން ވަގުތު މި ގެނެސްދެނީ އެމްޑީޕީން ކުރިއަށް ގެންދާ ބަޣާވާތް މާ ކުށްވެރިކުރަން މިނަމުގަ، އެމްޑީޕީން ފަށާގެން މިއަދު ކުރިއަށް ގެންދާ ގައުމީ ހިނގާލުން. މި ހިނގާލުން މާލޭގެ އުސްފަސްގަނޑު ސަރަހައްދުން މިއަދު ހަވީރު 4 ގަޑި ބައިގަ ފަށާފައިވާއިރު، އަތޮޅު ތެރޭގެ ބޮޑެތި ދާއިރާތަކުގެ ހަރުގެތަކުން ވެސް މި ހިނގާލުން ފަށާގެން ކުރިއަށް ދާކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފައިވޭ. އެހެންކަމުން އެމްޑީޕީގެ ހިނގާލުމުގަ އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ ވަގުތުން ގެނެސްދިން މަންޒަރުތަކުގަ ފެނިގެން މިދިޔައީ، ރައީސް ނަޝީދުގެ ވެރިކަން ފެބްރުއަރީ 7 ވަނަ ދުވަހު ބަދަލުވެގެން ދިޔަ ގޮތް ބެލުމަށް އެމްޑީޕީން ޕެޓިޝަނެއް ރައްޔިތުންގެ މަޖިލީހަށް ވެއްދި މަންޒަރު. އެގޮތުން ގާތްގަނޑަކަށް 30,000ށްވުރެ ގިނަ އަދަދެއްގެ ފަރާތްތަކުން މި ޕެޓިޝަންގަ ސޮއިކޮށްފައިވާ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފައިވޭ. އަދި މި ޕެޓިޝަން ރައްޔިތުންގެ މަޖިލީހަށް ވައްދާފަ މިވަނީ ރައްޔިތުންގެ މަޖިލީސް މެމްބަރުންކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މި ޕެޓިޝަން ކޮމިޓީގެ މުގައްރިރު ކާނަލް މުޙައްމަދު ނަޝީދު ވިދާޅުވި ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭ މި އާދިއްތަ ދުވަހު މި ސަރުކާރު ހުޅުވުމާ އަދި އެކުގަ މި ޕެޓިޝަން ކޮމިޓީގެ ބައްދަލުވުމެއް ބާއްވަން ވިސްނާވަޑައިގަންނަވާ ކަމަށް. އަދި މިކަމުގެ މަސައްކަތް ވީހާވެސް އަވަހަކަށް ކުރިއަށް ގެންގޮސް ނިންމަވާލައްވާނެ ކަމަށް. މީ ކޮންމެހެން ކުރަން ޖެހޭ ދިވެހި ރާއްޖޭގެ ތާރީހަށްޓަކާވެސް، ދިވެހި ރާއްޖޭގެ މި ގައުމުގެ ދަރިންނަށްޓަކާވެސް ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ކަމަށް ކާނަލް ފާހަގަކުރެއްވި. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މި ޕެޓިޝަން ކޮމިޓީއަށް މި މައްސަލަ ހުށަހެޅިގެން ދިއުމާއެކީގަ ހަމަ އަދި އެއްފަހަރު ފާހަގަކޮށްލަން ޖެހޭ ޕެޓިޝަން ކޮމިޓީގެ މުގައްރިރު ވިދާޅުވީ، މި މައްސަލަ ބަލާ، މި މައްސަލަ، މި ޕެޓިޝަން އާދިއްތަ ދުވަހު މި ކޮމިޓީގެ ބައްދަލުވުމާއެކީގަ ސުވާލު ކުރަންޖެހޭ ފަރާތްތަކާ ސުވާލުކޮށް މި މައްސަލަ ވަރަށް އަވަހަށް ބައްލަވާ ނިންމަވާލައްވާނެ ކަމަށް. އަދި އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދަނީ މި ހިނގާލުން، މި ގައުމީ ހިނގާލުން މިއަދު ދެން ކުރި މާލޭގެ ބޮޑެތި މަގުތަކުގަ ކުރިއަށް ދާނެ ކަމަށް އަޅުމެންގެ ރިޕޯޓަށް މައުލޫމާތު ދިން. އެހެންކަމުން މި ހިނގާލުމާ ގުޅޭ އެންމެ ފަހުގެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ އަޅުމެން ދާނީ މަސައްކަތް ކުރަމުން. އަދި ހަމަ އަޅުގަނޑުމެން މި ހިނގާލުން ކުރިއަށްދާ ވަގުތުގަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މަންޒަރުތައް ގެނެސްދެމުންދާއިރުގަ ފާހަގަކޮށްލެވޭ މި ހިނގާލުމުގަ އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް ރައީސް މުޙައްމަދު ނަޝީދާ އަދި އެމްޑީޕީގެ ގިނަ އަދަދެއްގެ މެމްބަރުންނާ އަދި ޕާޓީއަށް ތާއީދުކުރާ ފަރާތްތަކުން މިހާރުވެސް ބައިވެރިވެވަޑައިގަންނަވަމުންދާކަން. އަދި މާލޭގެ ބޮޑެތި މަގުތަކުގަ މި ހިނގާލުން ކުރިއަށްދާ ވަގުތުގަ މި ހިނގާލުމުގަ ބައިވެރިވެވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ޕާޓީއަށް ތާއީދުކުރާ ފަރާތްތަކަށް އެ ފުރުސަތު މިހާރުވެސް ހުޅުވާލައިފަ އޮތް ކަމަށް ޕާޓީން ބުނަމުން އެބަދޭ. މި ބަޣާވާތް މާ ކުށްވެރިކުރަން މި ނަމުގަ އެމްޑީޕީން ކުރިއަށް މިގެންދާ ހިނގާލުމާ ގުޅޭގޮތުން ރާޖް ޓީވީގެ ފަހުގެ ޚަބަރަށް މައުލޫމާތު ދެއްވަމުން އެ ޕާޓީގެ ސްޕޯކްސް ޕާސަން އިމްތިޔާޒް ފަހުމީ ވިދާޅުވެފައިވަނީ، އެމްޑީޕީން އަބަދުވެސް އެބޭފުޅުން މަސައްކަތް ކުރަމުންދާނީ ރައްޔިތުންނަށް އިންސާފު ހޯދައިދިނުމަށް ކަމަށް. އަދި އިމްތިޔާޒް އެކަންޏެއް ނޫން އިނގޭތޯ ހަމަ އެމްޑީޕީގެ ގިނަ އަދަދެއްގެ މެމްބަރުންނާ އަދި ޕާލަމެންޓްގަ މަސައްކަތް ކުރައްވާ ގިނަ މެމްބަރުން ވެސް އަބަދުވެސް ވިދާޅުވަމުންދާ އެއް ބަސްފުޅަކީ، އެބޭފުޅުން އަބަދުވެސް ރައްޔިތުންނަށް އިންސާފު ހޯދައިދިނުމަށް ކެނޑިނޭޅި މަސައްކަތް ކުރަމުންދާނެ ކަމަށް. އަދި މި 7 ފެބްރުއަރީގަ އެތައް ރައްޔިތުންނެއް ވޯޓް ދީގެން އިންތިޚާބުކުރި ވެރިކަން ބަޔަކު ވައްޓާލާފަ މިވަނީ ބަޣާވާތަކުން ކަމަށް، މި ބަޣާވާތެއް ކަމަށް އެމްޑީޕީން އަބަދުވެސް ތުހުމަތު ކުރަމުންދޭ. އެހެންކަމުން މި ބަޣާވާތް ނިމުމަކަށް ގެނައުމަށް އެމްޑީޕީގެ މެމްބަރުންނާ އިންސާފަށް ލޯބިކުރާ ފަރާތްތަކުން ސާބިތުކަންމަތީ އަޑު އުފުލަން ޖެހޭނެ ކަމަށް، އަދި އެހެންކަމުން މިކަންތައްތައް ކެނޑިނޭޅި އެމްޑީޕީން ކުރިއަށް ގެންދާނެ ކަމަށް އެމްޑީޕީން އަބަދުވެސް ބުނަމުންދާކަން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިއަދު މި ކުރިއަށްދާ ހިނގާލުން ވަގުތުން ގެނެސްދެމުންދާއިރުގަ، އަޅުގަނޑުމެން ހަމަ އަދިވެސް މަސައްކަތް ކުރަމުން މިދަނީ އަތޮޅު ތެރޭގެ ރަށްރަށުން މި ހިނގާލުމާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލެވޭތޯ. އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ މެއިލްއަށް އަދި އަޅުގަނޑުމެންނާ ގުޅުއްވައިގެން ވެސް މި ހިނގާލުން އަތޮޅު ތެރޭގަ ކުރިއަށް ގެންދާ ގޮތާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާ ކޮށްލެވިދާނެ. އަދި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިއަދު އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އެއްކަމެއް ގޮތުގަ ފާހަގަވެގެން މި ދިޔައީ އެމްޑީޕީން މި ކުރިއަށް ގެންދާ ހިނގާލުން. ބަޣާވާތް މާ ކުށްވެރިކުރަން މި ނަމުގަ ކުރިއަށް ގެންދާ ހިނގާލުމުގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަވެގެން މި ދިޔައީ، 30,000އަށްވުރެ ގިނަ މީހުން ސޮއިކޮށްފައިވާ ޕެޓިޝަނެއް ރައްޔިތުންގެ މަޖިލީހަށް ވެއްދި މަންޒަރު. އެހެންކަމުން އަޅުގަނޑު މިހާ ހިސާބުން ޖެހިލާނަން އަދިވެސް އެއްފަހަރު މި ޕެޓިޝަން މަޖިލީހަށް ވެއްދުމުގެ ކުރިން އެ ޕެޓިޝަން ކޮމިޓީގެ މުގައްރިރު އަޅުމެން ރާޖް ޓީވީއަށް ދެއްވާފައިވާ ހާއްސަ އިންޓަވިއު. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ، ޕެޓިޝަން ކޮމިޓީގެ މުގައްރިރު ވާހަކަފުޅު ދެއްކެވީ ރާއްޖޭގެ އިންތިޚާބީ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް މުޙައްމަދު ނަޝީދާކަން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން މި ވާހަކަފުޅު ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން ގެނެސްދޭން. މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އެއީ އަޅުގަނޑުމެންގެ ދަރިންނަށް އެނގެންޖެހޭ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ޑިމޮކްރެޓިކް އިންތިހާބަށް ވެގެންދިޔައީ ކިހިނެއްކަމަށް، އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް ފުރޮޅިގެން މިދަނީ ކިހިނެއްކަން ތާރީހަށްޓަކާ އެނގެންޖެހޭނެ. އެހެންވީމަ ސާފުކޮށް އެއްވެސް ކަހަލަ ނުފޫޒެއް ނެތް ގޮތެއްގަ